నిజామాబాద్ రూరల్ మండలం గుండారం గ్రామంలో ముస్లిం సోదరులు రంజాన్ ఉపవాస దీక్షలు కొనసాగిస్తున్నారు. ఈ సందర్భంగా గుండారం గ్రామ సర్పంచ్ లక్ష్మణరావు, సొసైటీ చైర్మన్ శ్రీధర్, ముస్లిం మత పెద్దల ఆధ్వర్యంలో స్థానిక మసీదులో ఇఫ్తార్ విందులు ఏర్పాటు చేశారు. అనంతరం వారు మాట్లాడుతూ ప్రతి వ్యక్తి సన్మార్గంలో నడుస్తూ పరిశుద్ధమైన జీవనం కొనసాగించాలనేది ఇస్లాం ముఖ్య ఉద్దేశమని, ఇలాంటి పవిత్రమైన జీవనాన్ని కొనసాగించాలంటే భగవంతుడిపై విశ్వాసం కలిగి ఉండాలని అన్నారు. అనంతరం ఆధ్యాత్మిక జీవనం కొనసాగించేందుకు తగిన ప్రేరణ అవసరమని ఈ సందర్భంగా వారు తెలియజేశారు. ఆధ్యాత్మిక చింతన అలవర్చుకునేందుకు సంవత్సరంకొకసారి రంజాన్ మాసంలో కఠిన నియమ నిబంధనలతో కూడిన ఉపవాస దీక్షను ప్రతి ఒక్కరూ పాటించాలని కోరారు. ఈ కార్యక్రమంలో మాజీ సర్పంచ్ దాసరి ఒడ్డన్న, సుధాకర్ రెడ్డి, ఆకుల గంగాధర్, నిజామాబాద్ రూరల్ మండల మైనార్టీ అధ్యక్షులు జమీర్ ఖాన్, ముస్లిం మత పెద్దలు షేక్ అబ్దుల్ అఫ్జల్ ఖాన్, చామ్ దబ్స్, ఖాదీర్ తదితరులు పాల్గొన్నారు.